เอานำธรรมกำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญต่อไปไปหน้า จะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื๊นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหนอใน เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนป๋าอยู่ในนาตี้น่านน้ำ เหมือนไม้สะหลีอันมีไม้กำ เหมือนเสืออยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ยิ่งใจ๋หมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มใจ๋บาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วหนอ ยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดาพระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณเจ้าคณะภาค 6 พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเตพ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวงจังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพสิทธินายก ต้านเจ้าคณะจังหวัดเจียงฮาย เจ้าอาวาสวัดพระสิงห์จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระราชสิงหวรมุนี รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดพระสิงห์วรมหาวิหาร จังหวัดเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง วันนี้ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ออกอากาศตี้สถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ออกอากาศในระบบคลื่นความถี่ FM 99.75 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ออกอากาศในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ พร้อมนี้ก็มีวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ตลอดจ๋นปี้น้องญาติโยมสาธุชนตี้ฮับฟังสัญญาณอยู่ตางอินเทอร์เน็ต รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็ได้น้อมนำสารธรรมกำสอนแบบปื๊นบ้านล้านนา ในรายก๋านมรดกธรรมกำเมือง มาปบมาปะญาติโยมสาธุชนเป๋นประจ๋ำกู้วัน ก็เจียเจิญเจริญปอนญาติโยมตังหลาย ตั้งอกตั้งใจ๋สดับฮับฟังต่อไป ณ โอกาสบัดนี้ จุมปาสี่ต้นตี้ได้เตสน์เตสนาหื้อญาติโยมสาธุชนตังหลายได้ฮับฟังกั๋น ก็ผ่านไปได้หลายต๋อน ในต๋อนนี้ หน่อโพธิสัตว์เจ้า พร้อมกับองค์อมรินทร์พระอินทร์เจ้าฟ้า ได้นำปาเอาสี่กุมาร หน่อเนื้อเจื๊อไข มาเถิงยังบ้านยังเมืองปัญจละ แล้วก็องค์อมรินทร์พระอินทร์เจ้าฟ้าก็ได้บอกเรื่องราวต่างๆ หื้อกับสี่กุมารได้ฮู้ได้ทราบ ว่าต๋อนนี้เฮาจะเข้าสู่แดนบ้านแดนเมืองแล้ว ก็ขอหื้อได้เตรียม แล้วก็ด่านแรกหื้อไปปบไปปะป้อเฒ่าแม่เฒ่าก่อนเน่อ ตี้ได้อุปถัมภ์บำรุง แล้วหลังจากนั้นก็ค่อยสืบสาว ค่อยเป๋นไปต๋ามลำดับตี้ได้วางไว้ หลังจากนั้นองค์อมรินทร์พระอินทร์เจ้าฟ้าก็ได้เสด็จลีลาศขึ้นสู่สรวงสวรรค์จั๊นฟ้าวิมานคำไป แต่ว่ามาเถิงตี้นี่ เถิงต๋อนตี้ตึงกุมารก่ำลังไปแอ่วไปเยี่ยมไปหันใส่ยังป้ออุ๊ยแม่อุ๊ย หรือว่าป้อเฒ่าแม่เฒ่า ก่ำลังหาบของหาบหยังอยู่ ก็เข้าไปจ้วยแบกจ้วยหาบ ยังบ่ได้อู้ได้เอ่ยกั๋นเป๋นจะเป๋นนะเตื้อ วันนี้ก็มาฟังว่าเรื่องราวจักเป๋นจาใด หลังจากตี้เปิ้นได้อู้ได้เอ่ยกั๋นแล้ว อะหยังจะเกิดขึ้น แล้วตึงสี่กุมารจะต้องผจญจะตากรรมอะหยังแหม จะเจิญเจริญปอนญาติโยมศรัทธานาบุญตังหลาย ติดต๋ามฮับฟังพระธรรมเตสนาเรื่องจ๋ำป๋า หรือว่าจุมป๋าสี่ต้น ในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าถ้าดาฟังยังรัสธรรมเตสนา จ๋ำป๋าสี่ต้น ลำดับก๋านลำล้นมาแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าญิงจายตังหลาย จุ่งตั้งใจ๋หมายถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา เต ภะตะโร กั๋นขุนอินตาเจ้าฟ้าลาพรากหน้าหนีไป สีใสใจ๋น้อยนาฏก็อภิวาทวันตา ยังต๋าปะสาผู้เฒ่า คือว่าป้อเจ้าระสี สวัสดิ์มนดีกุณมาก อันต๋นหากเฮียนมาบังนาวา เฮือไวลอยล่องได้ไปไว บ่มีใผสักผู้จักอาจฮู้และหัน ได้ 3 วันไขว้จอดจิ่งไปฮอดวิญญาณ อันสองผานป้าปู่หากเฝ้าอยู่รุมรา ต๋ามขุนอินตาเตปะไทยหากสั่งไว้เป๋นหมาย สี่องค์จายหันแล้วใจ๋ผ่องแผ้วโสมนัสสา จิ่งหื้อนาวาจอดยั้งตี้ฮิมฝั่งสาคร หน่อภูธรน้องซอย จิ่งกล่าวถ้อยไขกำ กับองค์คำปี้เจ้าว่าปู่ย่าเฒ่าสองขา อันเลี้ยงเฮามาแต่ก่อน เตี้ยงอยู่บ่อนไปไหน ข้าจักไปแลผ่อหื้อแจ้งต่อสายต๋า แล้วจักมากล่าวจี๊หื้อแจ้งถี่ต๋ามมี หน่อมุนีกล่าวแล้วก็กลาดแคล้วไกลกล้า จากนาวาตี้อยู่ขึ้นไปสู่ดอนทราย รีบผันผายบ่จ๋าคืนสู่ต้าเร็วปาน ก็ไปหันยังย่าเฒ่าเขี้ยวฟันวุ้มเว้านั่งยาน ดูตุ๊กข์ผานยิ่งลำ พงหาบน้ำนำตาง เจ้าบุญขวางน้อยนาฏ ก็เกิดขวาดคะนิงในว่าย่าเข็ญใจ๋ นี้เล่าเตี้ยงเป๋นย่าเฒ่าอนาถาเลี้ยงเฮามาแต่ก่อน ยามน้อยอ่อนหัวตี้ ลักษณะมีถี่แจ้งต๋ามเก๊าแห่งกำจ๋า อันขุนอินตาเตปะไทยหากบอกไว้เป๋นหมาย เจ้าคำใจ๋หันแจ้งจิ่งจักแสงจะถามด้วยกำงาม บ่จาว่าข้าแต่ป้าใส่ใจ๋เป๋นสันใด ตั๋วป้าหาบน้ำกว่าเดียวดาย จุมลูกหมู่สายลูกเต้าไปอยู่เล่าเสียไหน หรือเข้าไปเถื่อนทองบ่ปอกห้องเกหา หลานนี้มาตั้งหน้า ขอหาบกว่าตวยไป ปาใส่ใจ๋อย่าจ๊าป๋งหื้อข้าบัดเดี่ยว เจ้ารีบเร็วเข้าใก้ ฮับหาบได้นำไป ย่าเฒ่าไขบอกเล่า ตั้งแต่เก๊าสุดปาย โดยปริยายหลายแหล่ บ่เว้นแว่บทใด หน่อจอมไตรน้อยนาฏหายเสี้ยงขาดสังกา ยินขุนนาแต๊ใส่ใจ๋เอาไม้เววน ดั่งไฟลนลวกซ้ำ จิ่งซัดหาบน้ำบัดเดี่ยว แล้วรีบเร็วบ่จ๊าจูงมือย่าเข็ญใจ๋ รีบเร็วไวไปสู่ยังตี้อยู่เคหา แล้วใค่จ๋ากล่าวอู้หื้อป้าปู่ตกผ่าน ฮู้อาก๋านเงื่อนเก่าว่าเป๋นลูกเต้ายามอ่อน ปู่ผมปอนเฒ่าแก่ว่าบ่แม่นแต๊ดีหลี ลูกเป๋นผีมวยมอดเผาเสี้ยงวอดก๋ายา ผดเกิดมาเป๋นดอก คนถกออกเสียไก๋ เป๋นสันใดนั้นไส้ จักเกิดได้คืนมา เฮาสังกานักแก่บ่เจื้อแน่สัจจัง หน่อปุทธังกล่าวแก่ว่า ข้าแด่ป้อแม่สายใจ๋ จุ่งเร็วไวหลีกลี้ หนีจากนี้ไปปัน เฮาปากั๋นไปสู่ยังตี้อยู่บุตรา คือนาวาเฮือใหญ่มีพร้อมไขว้จุประก๋าน โภชนะอาหารข้าวน้ำวัตถุพร่ำเหลือหลาย กั๋นผันผายไปฮอดได้ยังจอดเย็นใจ๋ ลูกจะไขบอกเล่าตั้งแต่เก๊าสุดปาย โดยปริยายถ้วนถี่ หื้อเสี้ยงตี้สงสัย กั๋นจะไขเสี้ยงขาดเจ้าน้อยนาฏหน่อปุทธา ก็นำสองขาไปสู่ยังตี้อยู่ในเฮือ ก็มีหั้นแลนา กั๋นว่าไปฮอดแล้วก็เรียกปี้แก้วสามจาย มานั่งยายแวดไก๋ นบน้อมไหว้ปาตาแห่งสองขา ป้าปู่พร้อมถ้วนหน้าจอมกั๋น แล้วใค่ปันบอกเล่าตั้งแต่เก๊าเดิมมา ต๋ามขุนอินตายศใหญ่หากบอกไว้ส่อนต๋น เฒ่าสองคนขี้ร้าย อกเอาไม้เป๋นควันเล็งหันตาน เงื่อนเก๊าว่าเป๋นลูกเต้าเสมอใจ๋ ขดตั๋วไหล่เข้าใก้กอดสีเจ้าไว้ แล้วสยบไป หน่อจอมไตร น้องหล้าบ่ได้จ๋าบัดเดี่ยว ลุกรีบเร็วฟั่งฟ้าวเอายาเต๊าอินตา แล้วนำมาหดหล่อยังป้อแม่ตังสอง สมใจ๋ปองบ่จ๊าหันต่อหน้าตันต๋า เฒ่าสองขาขี้ไร้ฟื้นคืนได้เร็วไว มีผิวใสบ่เศร้าหายแก่เฒ่าชรา เขี้ยวก็มีมาพร้อมไขว้ ดั่งอายุได้ 20 ปี๋ เฒ่ายินดีโจมจืน ปีติตื่นเจยบาน สาธุก๋านลืมเล่าต่อลูกเต้าบุญมี ก็มีหั้นแลนา ตะตาในกาละนั้นไส้ ตะวันใก้ลงแลง สี่จอมแปงปี้น้อง อู้ตัดฮ้องกำกั๋น ว่าควรเฮาผันไปฮอดเมืองแก้วยอดบุรี ยามรวยตี๋นี้ใส่ เปื้อจักได้ไปหายังมารดาแม่เจ้า วันพูกเจ๊ายามงาย สี่องค์จายปี้น้องก็เป่าฮ้องโยธา นำนาว่าเฮือกว้างล่องต้าตั้งวังใส ตวยกั๋นไปบ่ขาด สี่ลำหยาดใหญ่ใหญ่ ต๋าวันหายตกต่ำ ลวดมืดค่ำจ๋นต๋า เดือนพดมาบ่จ๊า ส่องทั่วหน้าหน่อเมืองคน วันเดือนมนนาส่องแจ้ง หันตุ๊กแห่งอาณา ส่องโสภาปี้น้อง นำเฮือล่องวังใสเลยมา ก้อยล่องไปบ่จอด จิ่งไปฮอดปุรี ยามรวยตี๋มืดค่ำ เจ้าเมืองพร่ำดานอน หน่อปูถอนตังสี่ มีใจ๋กรี้โสมนัสสา จอดนาวาบ่จ๊า ตัดซื่อหน้าห่อใจ๋ โยธาในมวลหมู่ ยังจอดอยู่เซานอน ก็มีหั้นแลนา ส่วนสี่กุมารปี้น้อง มาฮอดห้องเวียงใจ๋ ยินมีใจ๋จื้นสู่ บ่กึ๊ดฮู้ยามคืน ออกมายืนสันผ่อ ยังผาสาทจ้อหอจันทร์ แห่งจอมขวัญป้อเต้า ต๋นผาบดาวปุรี มีรัศมีวะว่อง พระจันทร์ส่องเรืองราย ผ่อขึ้นไปอากาศ ดาวใหญ่หยาดนำหนา ผ่อลงมาต่ำไต้ โกมน้อยใหญ่ดูงาม เขาจิต๋ามส่องไว้ ต๋ามตางไต่มักกา ต๋ามเก๊กหาใหญ่น้อย นับหลายร้อยหลายปัน เสียงกลองนั้นบ่ขาด ตังเปียพาทย์มโหรี มหรสพมีสะเซ้า สนั่นดาวแดนไก๋ ดูเวียงใจ๋ป้อไทย คนไพร่ไตญิงจาย สุขสบายทั่วหน้า บ่โศกกล้าหมองพาน สี่กุมารปี้น้องจ๋า ตอบทองจอมกั๋น มีหลายอันหลายอย่าง มีต่างๆ นานา พระจันดาเตี้ยงคอน มหรสพผ่อนหายไป ผ่อกุมไฟน้อยใหญ่ ดับเสียงไขว้เกหา หน่อปุทธายอดซอย จิ่งกล่าวถ้อยกำงามว่า ว่าน้องขอจามเตียวต้อง เข้าสู่ห้องเวียงใจ๋ เปื้อจักไปแลสอด ในผาสาทยอดหอจันทร์ แห่งจอมขวัญป้อเต้า หื้อฮู้ข่าวไปใน แล้วจักไวปิ๊กปอก ไวหน้าออกคืนมา ขอพาต๋าปี้เจ้า หื้อน้องเนาไปดี หน่อปุรีผู้ปี้ก็กล่าวจี้ปงปาน หื้อจอมขวัญน้องหล้า ไปสอดหล้าต๋ามใจ๋ เจ้าก็ไวบ่จ๊า ถือดาบกล้าเตรียมต๋น สวาดยังมนต์วิเศษ สัตรเปชตี้เฮียนมา ยอมือสาตั้งเกล้าไว้กูล เจ้าป้อละสีต๋น บุญมีน้อยนาฏ สยองขึ้นอากาศบัดเดี่ยว เสด็จเร็วไวว่อง เข้าสู่ห้องเวียงใจ๋ ประตู๋ไขออกได้ เหตุเจ้าใจ๊มนต์ยำ หน่อองค์คำน้อยนาฏ ก็ซ้ำสวาดคาถา หื้อพญายศใหญ่ตังไพร่ไตรประจา ตังเสนาหนุ่มเฒ่าอันอยู่เฝ้าแน่กั๋น ตังนางกำนันจุผู้ หื้อหลับอยู่เหมือนต๋าย เจ้าผันผายไหวว่องเข้าสู่ห้องปายใน แสงโกมไฟแจ้งส่องหันไขว่ห้องดีหลีหนอมุนี เตียวสอดผดไปฮอดจองนอนแห่งเต้า ผู้ทอนต๋นป้อเจ้าสันผ่อเต๋มต๋า หันพญายอดสอยหลับมาอามอย ดีงามเจ้าคิงรามบุญใหญ่ จิ่งแต้มใส่ลายสาร ว่าดูราเต้าผู้บานจุลนีราช เจ้าผาสาทหอคำ ต้านผิดธรรมแบบเบา ฮอยฮีตเก่าต๋ามเดิมตี้ แก้วกุลดีก้าโกฏ คือมณีโจทย์เจียงจีน คือถือเป๋นดินสะตอด บ่กึ๊ดฮอดเติงหา ถือหินผาต่ำไต มีก้าใหญ่กวนเมือง นางบุญเรืองยอดสอย งามจื้นจ้อยปทุมมา บัดนี้นา ไปอยู่กับเผ่าผู้คนใด จุ่งเร็วไว อย่าจ๊า ส่งนางหนอลาคืนมา กั๋นรอราเนิ่นจ๊า จุมไพร่ฟ้าประจา ตังเสนาน้อยใหญ่ จักฮ้อนไหม้หมองขี กั๋นเจ้าแต้มดีเมียนไขว้ ก็วางไว้เร็วไว ตัดจอมไตรเจ้าปอ จักได้ผ่อเล็งหัน แล้วผายผันไหวว่องเข้าสู่ห้องโรงกั๋น หันนางกำนันน้อยใหญ่ นอนยายไขว้นำหน้า เจ้าเอาปูนมาหลายหลาก แปดหน้าผากอยู่คนคน แล้วถอยหนไปสู่ยังตี้อยู่เกหา แห่งเสนาหนุ่มเฒ่าอำมาตย์เก๊าคนหาญ นายนักก๋านแควนใจ๋ หากหลับไขว้เหมือนต๋าย เจ้าบุญผายก็บ่ยาน เอาปูนก๋าน เอาปูนมาก๋าน หมายคอตุ๊กเรือนหอตี้ไกล บ่เว้นไว้เฮือนใด แล้วเร็วไวคืนสู่ยังตี้อยู่นาวา กั๋นจักดาไกลรุ่ง เจ้ากึ๊ดคุงคะนิงใน เถิงสายใจ๋แม่เจ้าอันตุ๊กข์โศกเศร้าแน่หนำ ต้านขับจ๋ำค่ำราบ ใจ๊หื้อหาบบุกบอน หน่อผู้ถ่อนบ่จ๊า สวาดมนต์กล้าบางต๋น ขึ้นไปบนไหวว่อง ลงสู่ห้องเวียงใจ๋ แล้วเตียวไปอยู่เฝ้า ตางตี้แม่เจ้าจักมา ต๋ามคุณอินตาบุญกว้าง หากกล่าวอ้างไขปัน แต่หลายวันเมื่อก่อน เจ้าน้อยอ่อนจ๋ำหมาย คนญิงจายมวลหมู่ ผงหลับอยู่นอนดีกั๋น รายตี๋เสี้ยงแล้ว จุมไก่แก้วลงกร แสงแดงอ่อนขอกฟ้า นกบินกว่าเสียหลัง หน่อปุทธังยศใหญ่เฝ้าอยู่ไกลกองตาง ก็หันนางนึ่งไซ้ เตียวมาใก้กองต๋า หาบบอนมา หลายแหล่จักเป๋นแม่เตวี หรือต๋าสีก่อมใจ๊ หน่อพระตี้ไวบุญนา ยินสังกาหลายหลาก จิ่งออกปากจะถาม โดยกำงามอ่อนอ้อย ว่านางยอดสวยโสภา ไปไหนมาแต่เจ๊า หาบนั้นเล่าเป๋นสัง นางได้ฟังกำกล่าว ด่าลมเต้าจังหัน จึงเร็วปันตอบถ้อยว่า ข้าหม่อนน้อยอนาถา ตุ๊กข์เคืองก๋ายากไร้ เป๋นข้าใจ๊กระตำก๋านอันสามานฮึกหยาบ คือว่าหาบบุกบอนตุ๊กข์อาวรณ์ หลายแหล่บ่เว้นแว่คืนวัน บาปมาตันต่อต้า ได้เป๋นข้าจ่าหมู่ มันบ่อินดูสักกาก ใจ๋ร้ายปากจ๋าแข็ง ถามฟันแตงลาบซ่า จ่มแจ้งด่าตังวัน ยกอกเป๋นควัน บ่เหือดฮ้อนไม่เดือดถนัดใจ๋ เจ้าเป๋นใผนั้นเล่า มาอยู่เฝ้าตางเตียว สังจะเหลียวตักฮ้อง ว่าข้านี้ผ่องโสภา ข้านี้นาผางหายต๋าม คนจังหน่ายตึงตังเมือง บุญเรืองอ่อนน้อยแสง ตอบถ้อยกำไปว่าเฮามาไก๋ แต่โสดหลายร้อยโยชน์ กะนะนา เตียวตังมาดันสอด พดมาฮอดหันนาง ดูคิงบางห้างแค้ว วรรณะผ่องแผ้วมีสะหลี เปิงเป๋นเตวีแห่งเต้าต๋น ผาบดาวห่อใจ๋ เป๋นคนใดใจ๋หยาบ ใจ๊นางมาหาบบุกบอน นางเปิงนอนและนั่งบนจองตั่งคำแดง กัญญาแฝงแวดล้อม แหนแห่อ้อมเป๋นปริวาร กั๋นหน่อโปธิญาณกล่าวแล้ว นางหน่อแก้วปทุมมา น้ำต๋าก็มายัวร้องไห้ เหตุกึ๊ดไขว้ไปหลัง หน่อพุทธังหันแล้ว บ่กลาดแคล้วสงสัย รีบเร็วไวเข้าใก้ นบน้อมไหว้วันตา แล้วใค่จะบอกเล่าว่าเป๋นลูกเต้าสายใจ๋ กั๋นนาจักใค่กล่าวจี๊ หื้อแจ้งถี่ยาวหลาย ควรผันผายไปสู่ยังตี้อยู่นาวา จักใค่จะบอกเล่า หื้อฮู้เก๊าต๋ามธรรม เจ้าองค์คำกล่าวแล้ว ก็ปาเอาแม่แก้วสายต๋า รีบหนีลากล้าพรากออกไปจากเวียงใจ๋ บ่มีใผสักผู้จักได้ฮู้และหัน กั๋นผายผันไปฮอดเฮือ และแก้วยอดนาวา ก็เรียกผาต๋าปี้เจ้ามาแวดเฝ้าเร็วปัน แล้วปากั๋นอภิวาทนบน้อมบาทมารดา ใค่ขีญาบอกเล่าตั้งแต่เก๊าสุดป๋าย โดยปริยายถ้วนถี่ บ่มีตี้สังกา ต๋ามขุนอินตาเตพปะไทยหากบอกไว้ใค่ปัน นางเล็งหันเป๋นแก่นว่าถูกตัดแม่นดีหลี ปีติมีหลายแหล่ ลวดเต้าแผ่สยบไป หน่อจอมไตน้องหล้าหันแม่คว่ำหน้าสยบต๋าย ก็ผันผายรีบหาวเอายาเต้าอินตา อันฮักษาเมียดไว้มาหดใส่บัดเดี่ยว นางสมชะเหลียวหน้าไท้ก็ปิ๊กฟื้นได้คืนมา มีก๋ายะแบกเบางามกว่าเก่าเหลือหลาย ใผบ่หมายเปียบได้ พับแคว้นไตจุมปู สีบุญจูหน่อเต๊า ใจ๋จื้นยาวเจยบาน นำอลังก๋านหลายแหล่ ยื่นหื้อแม่ประดับตน คือกุณฑลสายสร้อยแหวน ใส่ก้อยสังวาล มุกดาหารก้าใหญ่หื้อประดับใส่จุอันอัน แล้วปากั๋นแวดเฝ้าจาโลมเล้านานา ส่วนหน่อปุทธาตี้ไว้ก็เปิกเฮือใหญ่เรียวปัน หื้อคนหันจุผู้ บ่ว่าอยู่แดนใดก็มีหันแลนา นิทธิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา จ๋ำปาสี่ต้นก็บังคมสมเร็จเสด็จ ก็จบไปผ่านไปแหมต๋อนนึ่ง จ๋ำปาสี่ต้น ญาติโยมตังหลายได้ติดต๋ามสดับฮับฟังแล้ว ขอหื้อได้เก็บกอนไก๊เอาแก่นสารน้อมนำไปประพฤติปฏิบัติ โดยเฉพาะสาระแก่นสารในต๋อนนี้ก็คงจะบ่ป๊นเกี่ยวกับเรื่องความซื่อสัตย์สุจริตและความกตัญญูกตเวทิตาธรรม ซึ่งในต๋อนนี้สี่กุมารได้นำปายานาสะเปา พร้อมโดยเสนาอามาตย์เสนายักษ์ ตี้ผ่านด่านผ่านเมืองมาตี้ป้อพญาเมืองยักษ์แต่ละเมือง ได้จัดสรรหื้อเป๋นร้อยเป๋นร้อย ก็นำปาเรือสะเปาลอยล่องมาเถิงตี้บ้านตี้จอง แล้วเมื่อมาเถิง ป้อองค์อมรินทร์พระอินทร์เจ้าฟ้า ก็ได้สั่ง ได้อู้ ได้จ๋า บอกหื้อกับสี่กุมารเป๋นอย่าง เป๋นอย่าง เป๋นอย่างว่า จะต้องไปปบไปปะไปเจออะหยัง แล้วก็พิธีปฏิบัติจะต้องเยียะจาใดพ่อง จากนั้นองค์อมรินทร์พระอินทร์เจ้าฟ้า ก็ได้ล่ำได้ลาสี่กุมารปิ๊กขึ้นไปบนสรวงสวรรค์จั๊นฟ้า เมื่อองค์อมรินทร์พระอินทร์เจ้าฟ้าปิ๊กไปแล้ว สี่กุมารก็ปากั๋นนำเฮือมาจอดเทียบต้าตี้เมืองจ๋ำปา ตี้เมืองปัญจลนคร ในขณะตี้จอดนั้นก็ร่ายมนต์บดบัง บ่หื้อใผฮู้ใผหันหยังเตื้อ บ่หื้อฮู้ว่ามีใผมา แล้วก็ตกก๋างค่ำก๋างคืน เมื่อจอดเทียบต้าเรียบร้อย น้องจายคนน้อย ก็ขออาสาตี้จะไปเยี่ยม ตี้จะไปตรวจตราดูว่าสถานการณ์ในบ้านในเมืองเป๋นจาใด ตึงปี้น้องตึงสี่คนก็อู้จ๋ากั๋นแล้วก็มอบหมายหื้อน้องหล้าคือนันทกุมาร ไปสอดส่องแสวงหาดูผ่อลอ ว่ามันเป๋นจาใด นันทกุมารก็เป่ามนต์คาถาหื้อจาวบ้านจาวเมืองสยบหลับเหมือนเป๋นต๋าย ใผจะไปใผจะมาบ่ฮู้สักอย่าง จากนั้นก็เข้าไปในบ้านในเมืองในผาสาท ไปเถิงด่านเถิงแดนตี้ห้องบรรทมของป้อพญา ก็ไปหันไปฮู้ต่างๆ นานา เสนาอามาตย์ก็หลับเฝ้า นางนาฏสนมตังหลายก็หลับ โพธิสัตว์เจ้านันทกุมารก็เอาปูนมาแปด เอาปูนมาตาหมาย หมาย หมายหน้าผากพ่อง หมายนี่ไปคนน้อย คนน้อย คนน้อยกู้คนน่ะ แล้วก็ไปหัน ไปเถิงห้องบรรทมของป้อพญาก็หันป้อหลับสบาย พอตรวจตราดีเรียบร้อยแล้วก็แต้มลายคือเขียนจดหมายไว้ ว่า โอ้ บ่าเดี่ยวนี้ป้อพญาเนี่ย เอาของบ่ดี ละของดี เอาของบ่ดีมาไว้ ของดีป่อย เอาป่อยหายไป ป่อยปละละเลย โดยเฉพาะปทุมมา โดยเฉพาะแม่มเหสี อยู่ตี้ไหน เป๋นจาใด ควรตี้จะไปเอามา เก็บนางมาไว้ หื้อหามาหื้อได้ ถ้าบ่ได้ก็จะเป๋นโต้ษเป๋นต๋า จะมีภัยใหญ่ภัยหลวงมาเน่อ บ้านเมืองจะล่มจ๋ม เสร็จเรียบร้อยแล้ว ก็ได้นำจดหมายนั้นวางไว้ แล้วก็ปิ๊กมา ด้านแรกสูมาเต๊อะ ข้ามต๋อนไป ด้านแรกไปหาแม่เฒ่าก่อน ป้อเฒ่าแม่เฒ่า ขณะนั้นแม่เฒ่าก่ำลังหาบน้ำ นันทกุมารก็ไปหันใส่ แล้วก็จ้วยแม่เฒ่าหาบน้ำ แล้วก็อู้กะเอยเรื่องราวต่างๆ หื้อแม่เฒ่าฟัง จากนั้นก็นำปาตึงป้อเฒ่าแม่เฒ่ามาอยู่ในเฮือ แล้วก็เมื่อคืนแหมคืนก็ไปในห้อง ไปเยี่ยมไปเยือนในบ้านในจอง ในห้องในหอของป้อ อย่างตี้บอกตะเกียะ ไปเขียนจดหมายลายสารหยังไว้หื้อ ปายปอก็กึ๊ดเติงหาแม่ ก็เลยว่า เออ มันจะอย่างตี้พระอินทร์เปิ้นบอกก่อจา ก็ไปเกิดอยู่หนตางตี้นางไปหาบบุกหาบบอนมา พอได้เวลานางหาบบุกบอนมาเถิง นันทกุมารก็หันว่า เออ ญิงคนนี้ถ้าจะแม่นจ๊าต๋ามตี้พระอินทร์เปิ้นได้บอก นันทกุมารก็เข้าไปตั๊กไปตอไปหาบแตน แล้วก็อู้เอยกั๋นต่างๆ นานา กราบแม่ตวยแหม นางก็ โอ๊ะ อะหยังจะใดนี่ ลูกเฮาต๋ายไปหมดแล้วบ่ใจ้กา นันทกุมารก็บอกว่า เออ ก็เดี๋ยวไปปู๊น ไปในเฮือจะได้อู้ได้เอยได้เล่าหื้อฟัง เสร็จเรียบร้อยก็อุ้มเอานางไปอยู่ในเฮือ ไปเถิงก็ฮ้องอ้ายตึงสามมากราบแม่ แล้วก็อู้จ๋ากั๋นต่างๆ นางก็สยบเต้าลงไป พอสยบเต้า นันทกุมารก็เสกมนต์เป่าเอาน้ำหดหล่อ ปิ๊กฟื้นขึ้นมา จากปิ๊กฟื้นขึ้นมา ร่างก๋ายต๋อนนี้เปลี่ยนสวยสดงดงาม เหมือนอย่างป้อเฒ่าแม่เฒ่าสองคนนั่นก็เหมือนกั๋น เปิ้นเอาน้ำเอาของติ๊บหดหล่อ กลับก๋ายเป๋นคนหนุ่ม อายุมอกประมาณ 20 นะ งามพิลีพะลอ คำป้อคำปัน ป้อใผป้อมัน คำปันคำป้อ เออ ก็เป๋นดีใค่ได้สักขวดเนาะ เออ บ่ใจ้หยัง จะเอามาหดหล่อหมู่ญาติธรรมตี้ฟังรายก๋านตุ๊ลุงนี่ หื้อมันหนุ่มก่ำน้ำไม้เขี้ยวเต๋มปาก งามพิลีพะลอนะ จะได้มีก๋ำลังวังชา จะได้อยู่กิ๋นฮ่วมตานเติงตวยกั๋น วันนี้ก็ฟังตะอี้ก่อนเนาะ เดี๋ยวก้อยฟังกั๋นต่อไปว่าเรื่องราวจะเป๋นจาใด ป้อพญาจุลนีมาเถิงมาหันจดหมายแล้วจะเยียะจาใด สี่กุมารจะต้องผจญอะหยังแถม แม่อัคคี นางเมียน้อยจะได้ฮับโต้ษตันอะหยัง ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไป วันนี้ขอปลงวางไว้แต่เพียงเต้าอี้เน่อ วันนี้เวลาหมด หมดเวลา ขอนำรายก๋านจากไปก่อนเน่อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง